당신 나를 버리지 않지요. 서로가 헤어지면 모두가 헤어졌어. 가운데도 이쪽도 여기도 이별이 무엇냐고 물으신다면 눈물을 쉬어시라고 대답할게요. 먼 날 당신 나를 버리지 않지요. 모두가 그랬어. 누가 박수 안 치는가 봐봐라. 아유, 박수까지 치면 뭐 할 거야. 건강한 사람 치고 바쁜 사람은 치지 마. 아예 바쁜 사람은 치지 마라. 한가한 사람만 치라 이 말이야. 가만히 보니까 제일 바쁘지도 않구만. 지가 바쁘지 마고 야빠지면 또. 아니 손에 전기가 나서 곰발랐어 아니면 이 손목에 아껴놨다 못할 거야. 이런 이 손이라는 거는 이 치라고 있는 것이요. 가만히 있지 말고 한번 쳐봐봐. 재미나. 나만 여기서 쭉 빠지게 하면 못할 거야. 여러분들이 같이 호응을 해줘야지. 맞나 안 맞나? 맞지? 언니는 뭐지 뭐 병 걸렸나? 씨발 웃는지 재벌인지 알 수가 없네. 이거 좀 내려고 한번 웃어봐봐라. 한 대 어디 터졌나? 감기가 씨발로 붙을 게 없어서 하필이면 이 언니한테 감기가 처음부터가 지랄이야. 여기 오면 있잖아 감기도 싹 없어진다. 내가 비는 많이 샀거든. 그래 언니 나도 안 그래도 언니 네가 이제 이뻐서 하는 소린데 여자는 이렇게 이쁘게 꾸미고 다녀야 돼. 매니큐어도 바르고. 언니는 무슨 뭐 다리 꼬고 있으면 뭐 다가 그냥 다리를 있잖아. 여자들이 이렇게 다리가 꼬고 있는 건 이해가 나 이해가 안 간다. 그렇게 여자들이 다리가 꼬고 있으면 방구통이 틀어진다고 내가 몇 번 얘기했어. 이 오빠처럼 고장난 이 다리를 꼬고 있으면 괜찮아. 누가 달라는 사람 없기 때문에 이렇게 다 꼬고 있잖아. 언니 네가 먹어봤나? 어우 난 또 전이 또 식성 좋네. 아버지 전이하고 친해? 모르는 사람인데 네가 어떻게 고장이 났는지 안 났는지 아냐 바보야. 그냥 봤어? 어머 이 언니 수상한 언니다. 야가 아니 아버지님 별 볼 일 없고 내가 보니까 고장난 사람은 이렇게 꼬고 있어서 괜찮아. 근데 고장 안 난 사람은 쫙 벌시고 있어야 나도 구경할 게 있을 거 아니가. 그래 안 그래? 그럼 금방 그만하기도 아버지가 다리 꼬고 난리네. 벌리고 있으라니까. 벌리받아 뭐 별 볼 일 없네. 꼬고 있으라 그냥. 아이고 아까 그 모양이 훨씬 낫다. 남자나 여자나 돈에 같이 치면 얼마 안 돼. 내가 얘기해줄까? 남자는 11,200원. 왜 11,200원이냐고 한번 물어봐줘. 왜? 입을 놓아가지고 지금 입이 좀 달라붙었는가. 왜 11,200원? 그래 내가 이쪽에서 대답해줄게. 왜 11,200원이냐면 100원 100원 200원 건포도 베른박에 붙어있는 거 그거 별 볼 일 없어. 그냥 누가 개도 안 물어가. 100원 100원 하면. 그 다음에 아래로 쭉 내려가면 소세지 하나 1,000원. 소세지 싸다. 싸지? 그게 왜냐면 이제 써먹으면 별 볼 일 없어지거든. 그 다음에 양쪽에 붙어있는 우왕 청심한 아니 1,000원 1,000원 해갖고 500원 500원 5,000원 5,000원. 감자 같은 소리 하고 자빠지네. 감자가 그렇게 생겼네. 봉알 같은 소리. 얘네
그냥 그렇게 무식하게 이야기하면 돼. 그냥 이렇게 교양 있게 생겨갖고. 시끄러워. 우왕 청심환 안에 5,000원 두 개 갖고 11,200원. 그러니까 저 아버지가 날 째려보고 난리다. 아버지 미안해요. 근데 여자는 달라. 똑같아 여자도. 앞에 붙어있는 거 100원 200원. 그 다음에 우방주택 두 개가 자원이 풍부하잖아. 1,000에 2,000. 이렇게 여자들 박수치기 멍청한 것들아. 이렇게 값어치를 올려준데도 가만히 째려먹고 잡아줬네. 그 다음에 분단된 조국이 있잖아. 양조국. 이거 1,000 해갖고 2,000. 도합 몇 천? 4,000. 박수 쳐. 그 다음에 아래로 쭉 내려가면 전원주택이 한 채 있다. 근데 전원주택은 가격으로 감히 따질 수가 없어. 어떤 놈이 들어오느냐 집구석이 달라지거든. 돈 많은 놈이 들어오면 그냥 리모델링하고 난리가 아니야. 근데 저도 저런 거지 새끼 들어오면 완전 거지밖에 안 된다. 엄마 니는 돈 많은 놈한테 줬나 그냥 줬나 물어보자. 얼굴 보니까 돈 많은 놈은 줘. 고기 좀 들어봐봐 이면. 어? 안 줬어? 남자들은 있잖아 10대 틀리고 20대 틀려. 진짜라니까. 내가 인생 타령하면 이렇게 박수 한번 줘봐봐. 10대는 쉬는 때도 없이 혼자서 허물 켜고 수박에 거달기. 20대는 이판사판 이자이자 건드려보고 주던한주 쳐들어가 무턱대고 쳐들어가. 30대는 삼삼만이 오는 여자 안 맞고 가는 여자 안 붙들고 맛있는 년 골라먹고 맛없는 년 걷어차. 40대는 사주고 멋서 내 마누라 멀리여 너무 것에 치 벌리고 죽기 살기로 해대는구나. 50대는 오기로부터 여보 나 죽겠네 보양한 제 먹고 비하거나 처먹어도 애는 일이 없고. 60대는 육감 떨고 놀고 있네. 70대는 77마다 7만7하고 7만. 80대는 발발 들고 들어가자니 무섭고 나오자니 쪽팔리고. 그것도 찍어요. 90대는 구석으로 숨어 구멍만 쳐다보니 한장하고 이것이 무엇인가 지구멍인가 개구멍인가 알 수 없다 하는. 왜 하필 요집 구석으로 들어왔을까? 아이고, 이렇게 한번 얘 웃잖아. 안 그러면 안 웃어 사람들이. 봐봐 내가 한번 해볼게. 청사는 나를 보고 말없이 살라. 창공은 나오고 티없이 살라네. 저보다 인상들이 봐라 찌그러지 갖고 봐라. 지가 무슨 시인인가 이러고 잡아지다. 앞산에 딱따구리는 없는 구멍도 잘 뚫는데 우리 집에 서방이면 뚫린 구멍도 제대로 못 찾네. 요렇게 한번 웃으라고 내가 하는 소리야. 뭐 각설이가 뭐 맨날 여러분에게 뭐 좋은 말을 먹어서 우리가 유식해서 뭐 정치 얘기를 하겠어. 아니면은 배움이 많아서 내가 뭐 시인같이 얽기를 하겠어. 맞아 안 맞아? 마음 편안하게 웃고 있어. 뭐 안 팔게. 야, 지금 나는 진짜 아무도 안 팔아. 아까 우리 까치품만 다 팔았잖아. 여러분 샀어 안 갔어? 안 사, 안 팔아 이제. 내가 노래 한 곡 들게. 차려 경려. 박수 안 치면 내가 쫓아가서 어떻게 한다 이제. 맨날 하는 소리지만 나 여러 명 올 때 있다 진짜로.
안 씻는가 진짜로. 다만 여기에 죽빠지게 해야 돼. 연명하고 때려야 된다 이거. 서. 우리 집구석에서 난리를 치러보면 뭐라 할까? 우리 저 딸이 미쳤다고 할 거 아니가. 박수가 나오니까 노래 그 다음에 바로 따라 나오는데 지금 멈춰지잖아. 우리 한국 하면 감질나고 재미없잖아. 신나게 한국 두 연타로 두 곡 해줄게. 괜찮지? 박수 한번 치시면 백골이 남방이 온전한 명이나니까 여러분 가정에 좋은 일 있으시고 항상 하시는 사업 잘 되시고 여러분의 손주손을 낳아 판사금산 하시고 닭을 낳고 공항을 낳고 개를 낳고 명균을 낳고 부처진자 하는 축원을 이 앞에서 좀 놀아야 돼. 상가마마 인연이 수청을 들고 싶지만 오늘 그날에서 못 주고요. 다음에 꼭 드릴게요. 좀 더 놀아야 돼. 그거 이제 똥구녕만 쳐다보고 있어라. 천원씩 더 놀라고.
세상 빗물을 빌렸나 애도 산새 속빛만 산자라는 정신이야 야 괜히 요즘에 들어갔어 어? 내 화가 그녀 저야 이발로 뒷구석 잘못 쳐들어갔다니까 괜히 저가서 분명히만 한번 맞춰봤잖아 오빠 니는 성주행범으로 집이 엎은다 내가 확 어디서 너무 분명히 만지고 있어 쉬어 맞지 않냐 그지? 내가 이 대가방에다 돈을 안 꽂으니까 이들이 보이는 게 없나봐 여름이 돌고 불어 사랑님을 보았으니까 새벽에 있으며 사랑의 촉매 안타까운 나이야 적으로 내 몸을 실어 뛰어보다 저 바람은 내 몸을 같은 이내 심령 사랑은 아시려 박수! 좋다! 여름이 돌고 불어 사랑님을 보았으니까 아 여기서 놀래 물려 해양이 오셨네 새벽에 있으며 하나를 맺혀주라 어디 어디일까 그리움만 사랑에 젖었네 나 여자한테 당해보기 또 처음이야 안타까운 내 님이여 저그러면 몸을 이제 됐다 유명하다 진심 아니 굶었나봐 어쩔까 저 바람은 내 맘만 가 몸을 같은 이내 심정 사랑님을 아시려 우리 만나 시기라 나 없는 동안에 뭔 일이 있었는겨? 아무 일 없었지? 나 저기 집구석 잘못 들어가다 하마터면 땀 맥힐 뻔했다. 아 그리고 나는 왜 이상하게 뒤에서 여자들이 빌적거리냐고. 나 여자야. 착각하지 마라. 다음에 내가 남자로 되면 그때 한번 줄게. 지금은 못 줘. 앉아서 똑같아 언니하고 내하고. 저쪽 동네 가서 맞아 뒤질 뻔했다 야. 나 여기서 교양 있는 사람들하고 놀래 잠깐. 앵콜 안 할 거가. 어머 세상에 전부 다 입들이 들어가다.
사이에 무시로 징거리 시나 날려 품속에 님을 낳은 새가 그 전세계 벗어나 어려우나 시를 치서 눈물자 겨누지며 길이 자요 우야 잡고 님이 울고 내가 웃나 세상 만사 사람들아 이내 말씀 들어보소 이 세상에 나올 때는 네 덕으로 나왔는가 석가열의 공덕으로 아버님 좀 뼈를 받고 어머님 좀 살을 빌어 이내 신 탄생하니 한두 살에 철을 모을라 부모 온공 다 못 갖고 애구답답 내 팔자야 애구답답 내 소름치고 명사심이 해당하야 꽂힌다고 서로 말아 너는 명사버리면 다시 피지 않냐 우리 내 인생 한 번 가면 다시는 오지 못하노니 먹고 가서 쓰고 가서 여기 오늘 오신 여러분들 동쪽으로 가면 제수 소원 이루시고 서쪽으로 가면 소원 청수 이루시고 남쪽으로 가시면 무병장수 이루시고 김시시 대술 모두 성주님들 가는 걸음걸음마다 꽃걸음 나시고 하시는 말씀마다 향기 나시라고 인연이 다시 한번 부처님 전으로 하늘주로 축원 올려드리나이다. 님이 울고 내가 나라고 이렇게 태어나라고 태어났겠어. 사람 발자 시간은 문제 없고 언젠가는 지구멍에 벽을 나리듯이 나도 여러분 앞에서 자리가 음지가 양지가 되고 양지가 음지가 되어서 이 자리에서 나도 구경할지 누가 알겠어. 인연이 불쌍하거든. 다시 한번 박수 한번 쳐주시면 어머 세상에 춤좀 봐. 박수 안 치나. 쉬어자! 하! 그렇죠! 박수 안 치는 거야.
못 잊어 오늘도 바보처럼 미래에 다시도 찾아오지마 아무도 없네 실시간 너의 아들 박수 한번 줘. 잠깐. 뭐 인수님은 백그라운드 까는 줄 아냐? 봐봐라, 나 이런 년이야. 아우, 좀 까불었어, 진짜. 함부로 까불었는데 떼글지로 전화해갖고 너 뒤진다. 어? 한 번 더 해. 미쳤냐, 이걸 한 번 더 하게. 내가 이거 한 번 하면 이제 밑이 빠질 것 같고 똥구멍이 빠질 것 같아. 니 같으면 한번 하겠냐? 그러니 가수가 그러면 앵콜 한다고 한 번 하는 거 봤냐? 아우, 돈도 안 누는 것들이 지랄 앵콜하고 나 이런 사람이야. 잘 알지? 박수 한번 주셔. 봐, 어디 뭐 장윤정이만 뒤에 백그라운드 까는 줄 알아. 천만의 말씀 만만의 콩떡이다. 우리 거지라고 우습게 보지 마라. 다 이런, 진짜 이런 년이야. 어? 가만히 한 번 더 해줄게. 까지 그렇게 무식한데 뭐. 내가 뭐 까지 뭐 한 번 더 하는데 뭐 아무 이거 없어. 근데 나도 세상에 사람들 우리 하루 종일 아침에 몇 시에 나오냐? 오전 11시에 이 교사 온 거야. 이거 봐봐. 어르신효 경로잔치. 우리 이렇게 좋은 일도 해. 박수 한번 줘봐. 오전 내 경로잔치 하고 이제 사람 좀 모여갖고 지금 이제 장사 좀 하려고 그런다. 근데 내가 뭐 하는 거 알지?